기침이 2주 이상 계속된다면 그건 그냥 감기가 아닐 수 있습니다. 화면을 2번 누르면 건강이 찾아옵니다. 100세 건강법. 특히 마른 기침이 오래가거나 자다가 기침이 심해지고 가슴이 답답하고 숨이 찬 증상이 있다면 폐에 염증이나 섬유화가 진행 중일 수 있습니다. 이런 기침을 방치하면 기관지염이나 폐렴은 물론 폐암이나 폐섬유증까지도 연결될 수 있어요. 기침은 몸의 경고입니다. 2주 이상 기침이 계속되면 절대 방치하지 말고 꼭 전문의 진료를 받으세요.